ప్రభుజీ ఆచార్య అందరం కలిసాం ప్రభుజీ. థ్యాంక్ యూ ప్రభుజీ, థ్యాంక్ యూ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. స్వాగతం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ప్రభుజీ ఆచార్య అందరం కలిసాం ప్రభుజీ. ప్రభుజీ సింధూర మాతని కోహోస్ట్ చేయండి. ప్రభుజీ మాతాజీ సింధూర మాతని కోహోస్ట్ చేయండి. ఓకే ఓకే ప్రభుజీ. ఈ ప్రెజెంటేషన్ ఇది పాతదే ఉన్నట్లుంది. ఓకే, ఎనీవే. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీ గురవే నమః. నమో విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. స్క్రీన్ కనిపిస్తుంది కదా మాతాజీ? ప్రభుజీ ఇక్కడ బ్లాక్ వచ్చింది ప్రభుజీ. ఇక్కడ పవర్ పాయింట్ ప్రెజెంటేషన్ అని వచ్చింది. మాకు రైట్ సైడ్, మీకు లెఫ్ట్ సైడ్. అవును ప్రభుజీ. ఓకే. ఇంకోటి కూడా ఓపెన్. ఇప్పుడు కరెక్ట్. హరే కృష్ణ అందరి భక్తులకి. సో 18 రోజుల్లో మనం ఒక గీత ఓవర్ వ్యూ. సో మన సంస్థాపక ఆచార్యులు, వ్యవస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదులు, సో వీళ్ళు బోధనల ఆధారంగా ఈ కార్యక్రమం చేస్తున్నాం. సో ఒక బ్రీఫ్ వాళ్ళ చరిత్ర. సో ఆచార్యులు కలకత్తాలో వాళ్ళ తండ్రి గౌర్ మోహన్ దే, సో వాళ్ళు వీళ్ళకి భక్తులుగానే మొదటి నుంచి ఒక ట్రైనింగ్ ఇచ్చారు. తర్వాత మేము చూస్తుండేది వాళ్ళ గురువు గారు శిల భక్తి సిద్ధాంత సరస్వతి. సో వాళ్ళు కూడా వీళ్ళకి తర్వాత ఆదేశం ఇచ్చింది, ఈ భగవద్గీత సందేశంని విశ్వ పర్యంతం మీరు ప్రచారం చేయాలి అని. సో ఆచార్యులు అప్పుడు గృహస్థాశ్రమంలో ఉన్నారు. తర్వాత వాళ్ళు గృహస్థాశ్రమం సైతం ప్రచార కార్యాల్లో మగ్నమయ్యారు. సో ఇంకా కొంత సంవత్సరాల తర్వాత వాళ్ళు వనప్రస్థ సన్యాసం స్వీకరించి సో ఈ భగవంతుడి సందేశంని వాళ్ళు ప్రచారం చేసింది ఇప్పుడు ఒక ఇతిహాసమే అది. ఆచార్యులు వెళ్ళినప్పుడు వాళ్ళు అప్పుడు షిప్లా వెళ్ళింది వాళ్ళు. సో అప్పుడు 2 హార్ట్ అటాక్స్ కూడా అయింది. అయితే కూడా శిల ప్రభుపాదులు వాళ్ళు భగవంతుడ దీన్ని సంపూర్ణ రక్షణ శుద్ధ భక్తులకి, సో దాని ద్వారా వాళ్ళు దీన్ని కార్యం చేసేకైంది. సో వాళ్ళు రచించే పుస్తకాలు భగవద్గీత, భాగవతం. సో ఇది ఇప్పుడు ఎంతో మోర్ దాన్ 70 లాంగ్వేజెస్ దీంట్లో ట్రాన్స్లేషన్స్, అనువాదాలు ఉన్నాయి ఈ పుస్తకాలకి. సో ఆచార్యులు 1965 to 77 12 సంవత్సరాల్లో వాళ్ళ ప్రచారం ఎక్కువగా జరిగింది. ఇది మన కేంద్రము మ్యాంగ్లూరులో శ్రీ రాధా గోవింద మందిరము. మన అడ్రస్ ఎవరైనా ఇక్కడ వస్తారో రండి, దయచేసి విజిట్ చేయండి. ఎస్. సో భగవద్గీత అనేది మనందరి సమస్యలకు సమాధానం కలిగిన ఉన్న ఒక పురాణ గ్రంథము. సో దీన్ని ఇప్పుడు నేటి సమయంలోనూ మహాత్మా గాంధీ, ఆల్బర్ట్ ఐన్స్టైన్ వీళ్ళు కూడా చదువుతుంటారు. సో వాళ్ళు కూడా చెప్పేది
ప్రతిరోజు మేము చదివినప్పుడు నాకు కొత్త కొత్త అర్థం దొరుకుతుంది అని గాంధీ చెప్తున్నారు. ఐన్స్టైన్ కూడా ఈ యొక్క జ్ఞానం అవగాహన చేసుకునే ప్రయత్నం చేసినప్పుడు వేరేదన్నీ కూడా చాలా క్షుల్లకమైనది అని వాళ్ళు చెప్తున్నారు, చాలా చిన్నగా అనిపిస్తుంది అని చెప్తున్నారు. సో ఈ యథాతథము, భగవద్గీత యథాతథము శ్రీల ప్రభుపాద రచించే గ్రంథము. ఎలా అంటే పేరు, దీంట్లో వాళ్ళది స్వంత వాళ్ళది ఓన్ ఇంటర్ప్రిటేషన్ లేదు. అది ఎలా వెనకాలి ఆచార్యులు గురుష్య పరంపరలో చెప్పారో అలానే అది వస్తుంది. దానికోసం ఇది యథాతథము అని దీనికి చెప్పేది. గీత యొక్క విస్తారమైన పుస్తకం. గీతపై క్రమబద్ధమైన అధ్యయనమునకు 1 సంవత్సరం పడుతుంది. 18 రోజుల్లో మనం అలా చేయలేము. కాబట్టి మనం కృష్ణ మరియు అర్జునుడి మధ్య ఆలోచనల ప్రవాహంపై దృష్టి పెడుతున్నాం. సో ఈ థాట్ ఫ్లో, ముఖ్యంగా అర్జునుడు ప్రశ్నించేది, భగవంతుడు సమాధానం ఇచ్చేది, దానిపైనే మేము ఎక్కువగా దీన్ని చూస్తున్నాం 18 రోజుల్లో. సో తర్వాత 2nd లెవెల్, 3rd లెవెల్, 4th లెవెల్లో భక్తి శాస్త్రం కోర్సెస్ ఉన్నాయి, మీరు జాయిన్ అవ్వచ్చు దానికి. సో గీత యొక్క లోతైన అధ్యయనం కోసం సిద్ధం చేయడం దీని లక్ష్యం. సో భగవద్గీత యొక్క మానసిక స్థితి, అర్జునుని యొక్క సందిగ్ధత మరియు భ్రాంతి కృష్ణుని యొక్క ఏర్పాటుగా అర్థం చేసుకోవాలి. అర్జున శ్రీకృష్ణుడు నిత్య భక్తుడు, సో ముక్త పురుషుడు. సో వాళ్ళకి ఈ యొక్క గందరగోళం రావాలి అంటే అది భగవంతుడు ఒక వ్యవస్థ అని మేము తెలుసుకున్నాలి. సో మనకి భగవద్గీత బోధించాలి అనే కారణంగా భగవంతుడు అర్జునుడికి ఒక డ్యుయాలిటీ, ఒక ద్వంద్వంలో తీసుకొని వచ్చింది భగవంతుడు. శ్రీకృష్ణ భగవానుడు రథమును ఇరు సైన్యముల మధ్య నిలిపాను. అర్జునుడు కురుక్షేత్ర సంగ్రామంలో నిరాసక్తుడు అయినాడు. అతను శ్రీకృష్ణ భగవానుని శరణు కోరాడు. దాని పర్యవసానమిగా భగవద్గీత చెప్పబడినది. సో గీత మహాత్మ్యాల చెప్పినట్లు అన్ని ఉపనిషత్తులు, అన్ని పురాణాలు, అన్ని సారము ఈ భగవద్గీతలో ఉంది. సర్వోపనిషదో గావో దోగ్ధ గోపాల నందన పార్థో వత్స సుధీర్భోక్త దుగ్ధం గీతామృతం మహత్. సో ఇక్కడ పోల్చుతుండేది ఒక వేదాలను, ఉపనిషత్తుల్ని ఆవులకి పోల్చుతున్నారు. సో వేదాలని పర్టికులర్లీ, సో అన్ని ఉపనిషత్తుల్ని దాంట్లో పాలు అని చెప్పొచ్చు. సో దాంట్లో ఈ గీతోపనిషత్తు అనేది భగవంతుడు పలుకుతుండే ఈ మాటలు అర్జునుడికి. ఇది ఎలా ఒక ఆవు పాలని పితికేవాడు ఇచ్చేసేది, అట్లా శ్రీకృష్ణుడు స్వతహా పాలు పితికే వ్యక్తి. అట్లా అర్జునుడు లాగానే అంత భక్తులు దాన్ని ఆస్వాదించుతున్నారు, ఒక దూడులాగా అని ఇక్కడ చెప్తున్నారు. ఉపనిషత్తులన్నీ ఆవులంటివి, అవి పాలు పితికేవాడు నందకుమారుడు శ్రీకృష్ణుడు. అర్జునుడు దూడ. గీత యొక్క అందమైన అమృతం పాలు. సో ఆ అమృతం పాలు గీతనే. మరియు చక్కటి ఆస్తిక మేధస్సు కలిగిన అదృష్టవంతులైన భక్తులు ఆ పాలను తాగేవారు మరియు ఆనందించేవారు. సో ఈ అధ్యాయం పేరు, మొదటో అధ్యాయము అర్జున విషాద యోగ, అర్జునుడి శోకముతో కూడిన యోగము అని అర్థం ఇది. సో ఈ అధ్యాయంలో ముఖ్యంగా ధృతరాష్ట్ర, దుర్యోధన, అర్జునుడ భావనలు ఇక్కడ మనకి చూపిస్తున్నారు, ముఖ భావనం. సో ముఖ్యంగా అర్జునుడ వ్యక్తిత్వం మనకి ఈ అధ్యాయంలో తెలుస్తుంది. ఫస్ట్ శ్లోక పలికింది ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుత్సవః మామకాః పాండవాశ్చైవ కిం అకుర్వత సంజయ. సో ధృతరాష్ట్ర సంజయ అంటే తన కార్యదర్శి, సెక్రటరీ. సో ధృతరాష్ట్రకి ఏం జరుగుతుంది అనేది సంజయుడు ప్రశ్నించుతున్నారు. సంజయుడికి ఒక దివ్య దృష్టి వేదవ్యాసులు కలిగించారు. సో దానికోసము వాళ్ళకి ఏది జరుగుతుంది మహాభారత యుద్ధంలో, కురుక్షేత్ర భూమిలో, వాళ్ళకి హస్తినాపురంలోనే కూర్చొని వాళ్ళకి కనిపిస్తుంది వాళ్ళకి. సో ఇప్పుడు సంజయుడు దాన్ని వివరిస్తుండే ఇప్పుడు ఏం జరుగుతుంది అనేది. సో ఇక్కడ వీళ్ళ ప్రశ్నలో మనకేం తెలుస్తుంది అంటే ధృతరాష్ట్రానికి వాళ్ళకుండే ఒక అనుమానం, వాళ్ళకుండే ఒక భయం వ్యక్తం అవుతుంది. ఏంటంటే ఈ యుద్ధము అవసరం లేదు, ఇది యుద్ధము ఈ రాజ్యం చేరింది పాండుపుత్రులైన యుధిష్ఠిర్ మహారాజు పాండవులకి. అంటే ధృతరాష్ట్రుడు గుడ్డివాడైన కారణమున వాళ్ళు మహారాజుడు కాదు అనేదానికి నెక్స్ట్ పాండునే మహారాజు అయింది. సో తర్వాత పాండు తర్వాత యుధిష్ఠిర్ మహారాజు రాజు అవ్వాలి.
అయితే ధృతరాష్ట్రుడు ఆలోచన, నాకు దొరకలే, నేనే జ్యేష్ఠ పుత్రుడు, అదే నా పుత్రుడు కన్నా దొరకాలి అని వాళ్ళు చేసిన ప్రణాళికల కారణంగా ఇవంతా జరిగింది. అంతిమంగా ఈ మహాభారత యుద్ధమే జరగలపడే. సో ఇప్పుడు వాళ్ళు అవుతేను వాళ్ళ ఆలోచన ఏమంటే, ఈ సామాన్య క్షేత్రం కాదు, ఈ కురుక్షేత్రం అనేది ఇప్పుడు కూడా ఉంది, హర్యానాలో ఉంది. సో అది వెనకాలి సమయం ఇచ్చిన అది ఒక తీర్థక్షేత్రం, ఒక ధర్మక్షేత్రం. సో ధర్మక్షేత్రం, కురుక్షేత్రే ధర్మం ఆచరేత్ అని చెప్పే మాట ఉంది వేదాల్లో. సో మీరు ధర్మ కార్యాలు చేయాలంటే కురుక్షేత్రాల్లో వెళ్ళి చేయండి, దేవతలు కూడా వచ్చి అక్కడ చేస్తారు అనే మాటలు ఉన్నాయి. సో ఇప్పుడు వీళ్ళ ఆలోచన ఏమంటే, ఆ ఒక ధర్మక్షేత్ర ప్రభావం నుంచి నా పుత్రులు నా సోదర పుత్రుల దగ్గర రాజీ చేసుకుంటారేమో, వాళ్ళని కాంప్రమైజ్ చేసుకుంటారేమో. అంటే వీళ్ళకి యుద్ధం అవ్వాలి అనే ఒక నిర్ణయం కావాలి, నా పుత్రులో లేకుంటే నా సోదర పుత్రులో. సో దానికోసమే యుద్ధం ఇప్పుడు జరుగుతుండేది. సో వీళ్ళు అవుతాను భయం అవుతుంది వీళ్ళకి. ఆ భయం కోసం వీళ్ళు ఈ ధర్మక్షేత్రే కురుక్షేత్రే ఏమవుతుందో, వాళ్ళు ఎక్కడ రాజీ చేసుకున్నారేమో, వీళ్ళకి ఇష్టంలే రాజీ చేసుకునేదానికి, దాన్ని వీళ్ళు ప్రశ్నించుతున్నారు. మామకాహ పాండవాశ్చైవ అని దీంట్లో మాటలు అనుకో చెప్తుండేది, నా పుత్రులు నా పాండు పుత్రులు. యాక్చువల్లీ మనకి ఎక్కువగా మనకి తెలిసేది కౌరవులు అని, ఎవరిని, దుర్యోధన దుశ్శాసన, వీళ్ళు పాండు పుత్రుల్ని పాండవులు అని మేము అనుకుంటాం. యాక్చువల్లీ కురు అంటే వీళ్ళు వెనకాలి వాళ్ళ తండ్రి వెనకాలి యాన్సిస్టర్, కామన్ యాన్సిస్టర్. సో కురు వంశంలోనే ఇద్దరు కూడా వచ్చింది, ధృతరాష్ట్రుడు కూడా పాండు కూడా. సో ధృతరాష్ట్ర తనయులు కూడా పాండు తనయులు కూడా ఇద్దరు కూడా కౌరవులే. అయితే వీళ్ళు చేసిన ఒక పాలిటిక్స్, రాజకీయము మనకి ఎక్కువగా పాండుపుత్రులు పాండవులని, ధృతరాష్ట్ర పుత్రులు కౌరవులని మనకి మేము వినింటాము. సో దాంట్లో కూడా వీళ్ళు తెలుస్తుంది, ఇది వీళ్ళు ఎంత ఒక పక్షపాతం చేశారు ధృతరాష్ట్రుడు అని మనకి దీని ద్వారా తెలిసింది. సో ఇంతే ధృతరాష్ట్రుడు భగవద్గీతలో చెప్పే ప్రశ్న, ఆ ప్రశ్న సమాధానంగా సంజయుడు కృష్ణ అర్జున సంవాదంని అక్కడ జరుగుతుండే సన్నివేశం అంతా వివరించే. సో ఇక్కడ ఒక ఇది ఉపమానం ఏమంటే చెప్తుండే, ఇది ఎలా మనము ఆ పన్నీర్ అది తయారు చేసేటప్పుడు అది పాలు మటుకి దాంట్లో గట్టి పదార్థం సపరేట్ అవుతుంది. అలానే ఈ ధర్మక్షేత్రం అనే ఒక ప్రదేశంలో భగవంతుడే ధర్మ పితామహుడు శ్రీకృష్ణుడు ఉన్నప్పుడు ఈ ధర్మ వైపు ఉండేవాళ్ళు అధర్మ వైపున సపరేట్ అవుతారు. ధర్మ వైపు ఉండే యుధిష్ఠిర మహారాజులు ప్రతిష్ఠితులు అవుతారని ఇక్కడ చూపిస్తుండే. తర్వాత సంజయుడు వివరించేది ఏం చేస్తున్నారు పాండుపుత్రులు, తర్వాత దుర్యోధనుడు. సో దుర్యోధనుడు చూశారు, ఈ ఇంతగా పెద్ద సైన్యం ఎక్కడి నుంచి తెచ్చారు వీళ్ళు. 12-13 సంవత్సరాలు వనవాసం తర్వాత 1 సంవత్సరం అజ్ఞాతవాసం అవుతేనో ఇంత పెద్ద సైన్యం ఎక్కడి నుంచి తయారు చేశారు. సో అదొకటి వాళ్ళకి ఒక షాకే. వాళ్ళు తెలుసుకుంది ఏదో ఒక 1 అవర్ 1/2 అవర్లో మేము ఫినిష్ చేస్తాం వారు, ఎవరు లేరు అన్నది. అంత సేనా నాయకులు, అంత గొప్ప గొప్ప మహారాజులు నా వైపే ఉన్నారు, పెద్ద సైన్యం నా దగ్గరే ఉంది, వీళ్ళ దగ్గర ఏది ఉంది అని వాళ్ళ ఆలోచన. అయితే చూశారు వాళ్ళు కూడా, వీళ్ళు 11 అశ్వవిని సైన్యం అనుకుంటాను, అక్షోవిని 11, 12 వాళ్ళ దగ్గర కూడా 7వ అక్షోవిని సైన్యం ఉంది. సో వాళ్ళు ఏమీ లేక రాలే, వాళ్ళు కొంచెం ఆర్గనైజ్ చేశారు. వాళ్ళు ఫారెస్ట్ లైఫ్ నుంచి వస్తేనో, వాళ్ళు ఒక ఇన్కాగ్నిటో లైఫ్ నుంచి వస్తేనో వాళ్ళు ఆర్గనైజ్ చేశారు. దానికోసము వాళ్ళకి కొంత భయం అయింది. ఎవరికి? దుర్యోధనుడికి. సో ఆ భయంతో తన సేనానాయకుడు దుర్యోధన గురు ద్రోణాచార్య దగ్గర వెళ్ళి ఇప్పుడు దుర్యోధనుడు చెప్తుండేది, చూడండి దీన్ని ఈ సేనా వ్యూహ రచన చేసింది ఎవరు? నీ శిష్యుడు, మీ కుశలవంత శిష్యుడైన దృష్టద్యుమ్నుడు. సో దృష్టద్యుమ్న అంటే ద్రుపద పుత్రుడు, ద్రౌపది వాళ్ళ అన్నయ్య. సో వాళ్ళు పాండవుల వైపు వాళ్ళు నాయకుడిగా, సేనా నాయకుడిగా సేనాని రచన చేసింది. సో వాళ్ళు నేర్చింది విద్య ద్రోణాచార్య నుంచి. సో ఇప్పుడు వీళ్ళు చెప్తుండేది, మీరు ఈ ఔదార్య భావంతో మీరు చెప్పిన విద్య ద్వారానే మా ఎదుటే యూజ్ చేస్తున్నారు. సో ఈ పెద్ద భావము,
ఇది ఇదంతా మీరు విడిచేయాలి, ఇది బ్రాడ్ మైండెడ్నెస్, ఇదంతా చేయరాదు, ఇది యుద్ధం ఇది అని వాళ్ళ గురువుకి వాళ్ళు ఒక ఇస్తుండే ఒక వార్నింగ్ ఇది మేము చూస్తున్నాం ఇక్కడ. బుద్ధి కుశలుడైన శిష్యుడకు త్రిపదన తనయకు దక్షతగా ఏర్పాటు చేయబడిన పాండుసుతుల గొప్ప సేనను గాంచుము అని వాళ్ళ గురువుకి చెప్తుండేది. అంటే ఇక్కడ దుర్యోధనుడికి కొంత భయం అయింది, కొంత అవుతాను. నెక్స్ట్ దుర్యోధనుడు ఒక పక్క పాలిటీషియన్, రాజకీయ వ్యక్తి ఎలా ఉన్నారు, అలాగా వాళ్ళు నా వైపు ఎవరున్నారు, వాళ్ళ వైపు ఎవరున్నారు. నా వైపు ఉన్నారు భీష్మ పితామహ, కర్ణ, మీరున్నారు, కృపాచార్యులు ఉన్నారు, జయద్రథుడు ఉన్నారు. సో వాళ్ళు ఒక్కొక్కటి వాళ్ళు లిస్ట్ చేసేది. వీళ్ళంతా అశ్వత్థామ అంతా ఎవరు వచ్చి ఎప్పుడు కూడా వీళ్ళకి యుద్ధంలో పరాయజనమేనే లేదు. వాళ్ళ వైపు ఎవరున్నారు, వాళ్ళ వైపు ఇక్కడ చెప్తారు భీమసేన, అర్జున, నకుల సహదేవ, ఇంకా ఉప పాండవులు, అభిమన్యు. ఎంతవుతేనో మన సైన్య రక్షించే వ్యక్తి భీష్మ, వాళ్ళ సైన్యం రక్షించే వ్యక్తి భీమసేన. సో భీష్మ ఎదుట భీముడు ఒక చిన్న పుల్లగడ్డి అంతే, సో గ్రాస్ అంతే. ఏమి భీష్మ పితామహ ఇక్కడ, భీమసేన ఇక్కడ. సో వీళ్ళు చెప్తుండే అపర్యాప్తం, మా ఒక సేనా బలము దానికి లిమిటే లేదు, అదే వాళ్ళ సేనా బలము అది లిమిటెడ్ అది అని చాలా ఒక పొలిటికల్ గా రాజకీయంగా వాళ్ళు లెక్కాచారం చేస్తుండేది మేము ఇక్కడ చూస్తాం. ఓతేను కూడా భయం ఉంది. సో దీని తర్వాత ఎదుటి పక్షమున శ్రీకృష్ణ భగవానుడు అర్జునుడు ఇరువురను తెల్లని గురుమలు పూంచబడిన మహారథమునందు ఆసీనులైన వారై తమ దివ్య శంఖములను పూరించిరి. దివ్యౌ శంఖౌ ప్రదద్మతు. సో ఇక్కడ చెప్తేది దీని మొదట భీష్మ పితామహలో వాళ్ళు శంఖంని పూరించుతారు. సో ఎలా అంటే తన మనుమడు దుర్యోధనుని కొంత ఎంకరేజ్, ప్రోత్సహించేదానికి వాళ్ళు మొదట శంఖంని పూరించేది. సో వాళ్ళు పూరించినప్పుడు మేము పాండవుల వైపు ఏమి వినము. ఇక్కడ భగవద్గీత అలా కావచ్చు, మహాభారతం గురించి ఏమి డిస్క్రిప్షన్ లేవు. ఓకే అంటే స్టార్ట్ అవుతుంది ఇప్పుడు వారు అని అంతే. పోతే ఇప్పుడు పాండవుల వైపు మొదటగా కృష్ణార్జునులు వాళ్ళు శంఖాన్ని పూరించుతారు. కృష్ణుడి శంఖం పేరు పాంచజన్య, అర్జునుడి శంఖం పేరు దేవదత్త. సో ఇక్కడ ఒక్కొక్క శంఖం పేర్లు చెప్పారు. ఇక్కడ పౌండ్రక అనేది భీమసేనుడు శంఖము, అలాగే నకుల సహదేవుడి మణి పుష్పక సుఘోష అని వాళ్ళ శంఖాలు పేర్లు ఉన్నాయి ఒక్కొక్కటి. సో వాళ్ళు చెప్పినప్పుడు ఇక్కడ చెప్తారో వాళ్ళు ఎంత నమ్మకంతో వాళ్ళు ఆ శంఖంని పూరించారు అంటే దాన్ని విని దుర్యోధన ఆమెదంతా ధృతరాష్ట్ర తనయులకి వాళ్ళకి భయం వచ్చింది వాళ్ళకి హృదయంలో అని ఇక్కడ చెప్తున్నారు. సఘోషో ధార్తరాష్ట్రాణాం హృదయాని వ్యధారయత్ నభశ్చ పృథివీం చైవ తుములో అభ్యానునాదయన్. ఆ వివిధ శంఖముల ధ్వని అతి భీకరమయ్యన్. భూమి ఆకాశాలు రెండింటిని కంపించుచు అది ధృతరాష్ట్ర తనయుల హృదయములను భ్రద్దలు చేసెను. సో ఇక్కడ ఒక మాట ఏమంటే వాళ్ళకి భగవంతుడి పైన ఉండే నమ్మకం, శుద్ధ భక్తులు అయిన కారణమున పాండవులకి వాళ్ళు ఎంతే ఒక కష్టంలో, వాళ్ళకి సైన్యం బలం లేదు, సేనా నాయకులు అంత గొప్ప గొప్ప వాళ్ళు లేరు, అయితే కూడా కృష్ణుడు తన వైపు ఉన్నారు అంత ఒకటే వాళ్ళకి ఆ నమ్మకం వాళ్ళకి ఉండే కారణంగా వాళ్ళు అంత బాగా అంత శంఖం పూరించే దీంట్లోనే వాళ్ళ కాన్ఫిడెన్స్ తెలుస్తుంది. ఆమెక వీళ్ళు కౌరవులకి వాళ్ళకి భయం అయింది అని మేము వింటున్నాం. ఇక్కడ హార్ట్స్ వర్ షాటర్డ్ అని చెప్తారు, వాళ్ళ హృదయాలు బ్రద్దలు చేసి చెప్తున్నారు. సో ఇప్పుడు ఈ ధర్మక్షేత్రమే కురుక్షేత్ర అయితే ఏ ప్రభావము కాలే ఎవరిపైన, ధృతరాష్ట్రుడు కావచ్చు లేకుంటే దుర్యోధనుడు కావచ్చు. అయితే అర్జునుడి పైన ఒక ప్రభావం వచ్చింది. ప్రభావం అంటే అర్జునుడు ఇప్పుడు చెప్తుండేది, ఇప్పుడు చెప్తారు, ఇప్పుడు నేను యుద్ధం చేయను అని చెప్తారు. దాని మొదట వాళ్ళు కృష్ణుడికి కోరుతుండేది, నా రథంని ఇరువురు సైన్య మధ్య స్థాపించండి. సేనయోరుభయోర్మధ్యే రథం స్థాపయమే అచ్యుత యావదేతా నిరీక్షేహం యోద్ధుకామాన్ అవస్థితాన్ క్లైర్మయా సహ యోద్ధవ్యం అస్మిన్ రణసముద్యమే. ఇది అవాంఛనీయమైన యుద్ధం, ఇది అవసరం లేదు యుద్ధం, మనము దాయాదిలు. సో మనకి ఇయాల ఈ యుద్ధం కావాలి, అయితే ఎవరికి ఇది యుద్ధం కావాలని వచ్చారు, యుద్ధాపేక్షతో వచ్చారు, నేను ఒక టైం చూడాలి వాళ్ళని తెలుసు ఎవరెవరు ఉన్నారు అని. అయితే కూడా అర్జునుడు
ఇక్కడ కోరుతుండేది. ఇక్కడ వాళ్ళకి యుద్ధం చేసే అపేక్షలే, దానికోసం వాళ్ళు కోరుతుండేది. ఇక్కడ కొన్ని సూచనలు ఇక్కడ ఉన్నాయి, ఇక్కడ పద ప్రయోగాలు ఇక్కడ చేసింది ఈ అధ్యాయంలో. దీని ద్వారా మనకి మొదటి అధ్యాయంలోనే పాండుపుత్రులకే జయము అని తెలుస్తుంది. అది ఇక్కడ చూపిస్తుండేది. ఇక్కడ వాళ్ళకి దొరికిండే రథం, ఇది అగ్ని దేవుడు ఇది ఈ రథంని ప్రసాదించిండేది. సో ఈ రథంలో ఎవరు కూర్చో ఉన్నారో వాళ్ళకే జయం. ఇప్పుడు ఆమెక ఆ పటం, ఇదేమది ఫ్లాగ్, ఎవరు చిత్రపటం పెట్టుకున్నారు, అర్జున ఆంజనేయుడిది. సో వాళ్ళు ఎక్కడున్నారో అక్కడే జయం. అది కూడా ఒక సైన్, అదొక సూచన. శంఖం, శంఖం అనేది ఎప్పుడు కూడా శుభ చేసే నాదము. అది అమెరికా మేము మందిరంలో కూడా దాన్ని వినియోగిస్తాం. సో అది కూడా ఒక సూచన, వీళ్ళకి యుద్ధంలో జయము అని. సో గాంధీవ, అర్జునుడ ధనుషు, అది కూడా అది ఇక్కడ ఉందో అక్కడ జయం. అటుకి ఈ రోజు, ఏ రోజుల ఈ గీత అని ఈ మహాభారతం యుద్ధం స్టార్ట్ అయింది అంటే మోక్షద ఏకాదశి. సో ఆ రోజు స్టార్ట్ అయింది ఏకాదశి రోజు. అది కూడా భక్తులకి అది ఫేవర్ చేస్తుంది. అంటే ఎక్కడ భగవంతుడే ఉన్నారు అక్కడ ఖండితంగా భగవంతుడ భార్య భాగ్యలక్ష్మి ఉన్నారు. సో అక్కడే ఆ వైపే యుద్ధంలో జయం అని మేము తెలుసుకోవచ్చు. సో ఇదైనాక అర్జునుడు నేను యుద్ధం చేయను అని ఇప్పుడు ఒక 4-5 కారణాలు, ఈ అధ్యాయంలో 4 కారణాలు చెప్పేది. సో 28వ శ్లోకం అర్జునుడు చెప్పేది, దృష్ట్వేమం స్వజనం కృష్ణ యుయుత్సుం సముపస్థితం సీదంతి మమ గాత్రాణి ముఖం చ పరిశుష్యతి వేపతశ్చ శరీరే మే రోమహర్షశ్చ జాయతే గాంధీవం సంసతే హస్తాత్ వక్షైవ పరిదహ్యతే న చ శక్నోమి అవస్థాతుం భ్రమతీవ చ మే మనః నిమిత్తాని చ పశ్యామి విపరీతాని కేశవ. సో అర్జునుడు మొదట కారణము ఒక కరుణాభావంతో, ఒక దయాపూర్ణంగా వాళ్ళు నేను యుద్ధం చేయను అని చెప్పి. సో అర్జునుడికి తన సైనికుల వైపు కాదు, ఎదుట సైనికుల వైపు కూడా వాళ్ళకి ఒక దయ వచ్చింది వాళ్ళకి. సో ఏదైనా ఒక గొప్ప వ్యక్తికి కరుణాభావము ఉంటుంది. సో అర్జునుడు కూడా దాన్ని వ్యక్తం చేస్తూ చెప్తుండేది, ఈ అనవసరమైన యుద్ధం యాలు కావాలి, ఇంతమంది వధ యాలు అవ్వాలి అని అర్జునుడు ఇది ఏ కారణం, ఇది యుద్ధం, ఇది వద్దు, ఇది యుద్ధం అని చెప్తున్నారు. రెండో కారణము చెప్తుండేది, నచ శ్రేయో అనుపశ్యామి హత్వా స్వజనమాహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. సో ఏమి శ్రేయస్సు ఏమీలే, ఏమి మంచిదేమీ అవుతాలే ఈ యుద్ధం ఇచ్చి. ఏదైనా ఒకటి చేయాలంటే ఒక మంచి కారణం ఉండాలి. ఇక్కడ ఏమి అవుతుంది, ఇక్కడ అంత నాశనం అవుతుంది, సర్వనాశనం అవుతుంది. నా దాయాదులు, నా స్నేహితులు, నా బంధువులు అందరూ కూడా ఇక్కడ వధ అయినాక ఏది శ్రేయస్సుంది ఇక్కడ. సో దీంట్లో నాకు దొరికే ఒక రాజ్యము, ఆ సుఖము నాకు అవసరం లే. అర్జునుడు నాకు యుద్ధము అని ఇక్కడ రెండో కారణంగా చెప్తున్నారు. కిం నో రాజ్యేన గోవింద కిం భోగే జీవితేన వా ఏషామర్తే కాంక్షితం నో రాజ్యం భోగా సుఖాని చ తైమే అవస్థిత యుద్ధే ప్రాణాం త్యక్త్వా ధనాని చ ఆచార్య పితర పుత్ర తథైవ చ పితామహ మాతులా శ్వశురా పౌత్ర శ్యాలా సంబంధినస్తత ఏతాన్నో హంతుమిచ్చామి ఘ్నతో అపి మధుసూదన అపి త్రైలోక్య రాజస్య హేతో కిం ను మహీ కృతే నిహత్య దార్తారాష్ట్రాన్న కా ప్రీతి స్యా జనార్దన. సో కృష్ణుడికి చెప్తుండేది, నువ్వు జనార్దనుడిగా ఫేమస్. జనార్దన్ అంటే అంత జనాలను పోషకుడు, ది మెయింటైనర్ ఆఫ్ ఆల్ ద లివింగ్ ఎంటిటీస్. సో నువ్వు ఏ జనార్దనుడు, నువ్వు ఇప్పుడు నాకు ఈ యుద్ధం చేసి నా బంధువులు, నా స్నేహితులు వీళ్ళందరూ వధించు అని చెప్తున్నావు కదా అని అర్జునుడు కృష్ణుని ఒక కాళ్ళు ఇచ్చేస్తున్నట్లు కూడా ఇప్పుడు అది కూడా ఇక్కడ నాకు తెలుస్తుంది. బట్ ఎనీవే అర్జునుడు చెప్తుండేది మొదటో కారణ దయాపూర్వకంగా, రెండో కారణము ఎట్టి భౌతిక సుఖము లేదు అని చెప్తూ నేను యుద్ధం చేయను అని చెప్తున్నాను. సో మూడో కారణము అర్జునుడు చెప్పేది, పాపమేవాశ్రయద్ అస్మాన్ హత్వైతాన్ ఆతతాయినః తస్మాన్నార్హ వయం హంతుం దార్తరాష్ట్రాన్ స్వబాంధవాన్ స్వజనం హి కథం హత్వా సుఖినః స్యామ మాధవా యద్యపి ఏతేన పశ్యంతి లోభోపహత చేతసః కులక్షయ. ఇది నెక్స్ట్ కారణం. సో అర్జునుడు చెప్పేది ఇది గొప్ప పాపం, ఇది ఇంతమంది
ఇంతమంది మరణమైనాక ఇది ఏమి యుద్ధం వద్దు, ఈ ముఖ్యమైన యుద్ధం వద్దు అని అర్జునుడు, ఇంత గొప్ప పాపము, ఈ ఒక చిన్న చీమని వధించితేనే అదొక పాపం ఉన్నప్పుడు ఇంతమంది వధించి ఖండితంగా మనము నరకవాసమే మనకి లభ్యమవుతుంది అని అర్జునుడు యుద్ధం చేయను. మూడో కారణము పాపం ఇది అని చెప్తున్నారు. మొదటో కారణం దయా పూర్ణంగా దయాభావంతో, రెండోది యావది భౌతిక సుఖం అనేది లేదు మన కుటుంబ సదస్యులు లేకున్నప్పుడు, మూడోది ఇది ఒక గొప్ప పాప కార్యం అని మూడోది కారణం అర్జునుడు నేను యుద్ధం చేయను అని చెప్పేది. తర్వాత అర్జునుడు ఇంకా ఎంత గొప్ప వ్యక్తి అంటే వాళ్ళు సమాజం సంపూర్ణంగా ముందేమవుతుంది, ఇప్పుడు నేటి సమయంలో వీళ్ళంతా వధించుదాము, తర్వాత ఏమవుతుంది ముందు అనే దాన్ని కూడా ఆలోచిస్తున్నారు. వాళ్ళు చెప్తేది ఇంతమంది ఇక్కడ వధ అయిన తర్వాత వాళ్ళ కుటుంబంలో వాళ్ళ స్త్రీ రక్షణలు ఎలా జరుగుతుంది, వాళ్ళ భార్యలు, వాళ్ళ తల్లి గారు, వాళ్ళ పుత్రీలు, సో వాళ్ళందరూ ఎవరు వాళ్ళకి రక్షణ ఇవ్వలేకున్నప్పుడు అప్పుడు అవాంఛనీయ సంతానం అవుతుంది. వచ్చే నెక్స్ట్ జనరేషన్స్ అవాంఛనీయ, దాన్ని వర్ణసంకర అని చెప్తారు. వర్ణసంకర అంటే వాళ్ళకి సరైన గైడెన్స్ ఇచ్చేకి ఎవరు లేరు. తర్వాత వాళ్ళ ఒక అసుర భావము, వాళ్ళు ఏది ఇక్కడ ధర్మ ఆచరణ లేకుండా వాళ్ళు తమ జీవనము కూడా వాళ్ళది సరిగా జరగదు, వేరే సంపూర్ణ సమాజమే వాళ్ళ నుంచి నాశనం అవుతుంది. సో వర్ణ సంకర నుంచి ఈ కుటుంబ సంప్రదాయాల్లో నిలిచిపోతుంది, ధర్మ కార్యాలు నిలిచిపోతుంది. అప్పుడు ఏది ఒకటి పితృపిండ కార్యాలు జరగాలి, అది జరగదు. తర్వాత వాళ్ళ నెక్స్ట్ వచ్చే జనరేషన్స్ కూడా వాళ్ళు కూడా ఇంత మిస్డైరెక్టెడ్ సివిలైజేషన్, సో ఈ అనాగరిక సంస్కృతి వస్తుంది అని అర్జునుడు, ఇది ఇంకొక కారణం వాళ్ళు చెప్పేది నేను యుద్ధం చేయను. సో ఈ అధ్యాయంలో మొదటో అధ్యాయంలో అర్జునుడు ఈ 4 కారణం నుంచి నేను యుద్ధం చేయను అని కృష్ణుడికి చెప్పేది. కులక్షయే ప్రణశ్యంతి కులధర్మ సనాతన ధర్మే నష్టే కులం కృత్స్నం అధర్మో అభిభవేత్ కృష్ణ ప్రదుష్యంతి కులస్త్రియః స్త్రీషు దుష్టాసు వార్ష్ణేయ జాయతే వర్ణసంకరః సంకరో నరకాయైవ కులజ్ఞానాం కులస్య చ పతంతి పితరో హేషాం లుప్తపిండోదక క్రియా దోషైరేతై కులజ్ఞానాం వర్ణసంకరకారకై ఉత్సాద్యంతే జాతిధర్మ కులధర్మశ్చ శాశ్వత ఉత్సన్న కులధర్మాణం మనుష్యాణం జనార్దన. సో కృష్ణుని మరలా ఉంచుతున్నది జనార్దన. సో కృష్ణ నువ్వు అందరినీ పోషించే వ్యక్తి, ఇదేది పోషించున్నావు, అందరినీ కూడా నువ్వు డిస్ట్రాయ్ చేస్తున్నావు, నాశనం చేస్తున్నావు. నరకే నియతం వాసో భవతీతి అనుశుష్మ. లాస్ట్ గా అర్జునుడు చెప్తున్నది, నేను ఇదంతా ఒక ఆచార్యులు ఒక వైదిక గ్రంథ అనుసారంగా విని నేను చెప్తున్నాను అంటే అర్జునుడు ఈ కారణాలు చెప్పారు అధ్యాయంలో. అయితే వాళ్ళు అండర్స్టాండ్ చేసుకోండి, వాళ్ళు ఈ వేదవాన్మయం ఆధారంగా అని వాళ్ళు చెప్తున్నారు. సో వాళ్ళేమి స్వతంత్రంగా నా ఆలోచన అని చెప్తారు. ఉండొచ్చు వాళ్ళ అండర్స్టాండింగ్ మిస్అండర్స్టాండింగ్ ఏది అని కృష్ణుడు 2వ అధ్యాయంలో క్లియరిఫై చేస్తారు. అయితే కూడా అర్జునుడు చెప్తుండేది ఈ కారణాలన్నీ నేను వెనకాలి వినింది, నేను నేర్చుకోండి దానిపైన చెప్తున్నాను, నేను నా స్వ అభిప్రాయం పైన చెప్తా లేదు అని అర్జునుడు పలుకుతున్నాడు. సో ఇది చాలా ముఖ్యము. మనము ఎప్పుడు మన జీవనంలో మన అభిప్రాయం మన ఆలోచన కాదు, మనము ఇది శాస్త్రోక్తంగా ఉందా, ఇది ధర్మ నిర్దేశంగా ఉందా అని దానిపైన ఆధారంగా చూడాలి. ఈ భగవద్గీత అలాగా చెప్తుందా, ఉపనిషత్తు అలా చెప్తుందా, భాగవతం ఇలాగా చెప్తున్నారా అని దాన్ని మన ఫౌండేషన్ గా పెట్టుకోవాలి. దాని ఆధారితంగా మన జీవనాన్ని మేము గడపాలి. సో ఇది అర్జునుడు ఇది బేస్ అనుశుశ్రమ, నేను విన్నాను నేను వెనకాలి, దానిపైన నేను ఈ కారణాలుగా యుద్ధం చేయను అని చెప్తున్నాడు అర్జున. సో తర్వాత 2వ అధ్యాయంలో మేము అర్జునుడ 5వ కారణము, అర్జునుడు ఇంతంతా నాకు నేను లెక్కాచారం చెప్తున్నాను అయితే కూడా నాకు ఏది స్పష్టం అని తెలియదు నాకు, సో అని అనిశ్చయత్వము వ్యక్తం చేస్తారు. అది కూడా కన్ఫ్యూజన్. ఇప్పుడు ఒక్కొక్క సమయం మనకి ఎంత కన్ఫ్యూజన్ అవుతుంది, చేయరాదా, డూ ఆర్ నాట్ టు డూ ఇట్ ఆర్ నాట్ టు డూ. సో ఇది అర్జునుడ 5వ కారణము 2వ అధ్యాయంలో వస్తుంది. దీని తర్వాత అర్జునుడు భగవంతుడ రక్షణ ఆశ్రయం కోరుతారు. కార్పణ్య దోషో అపాత స్వభావ పృచ్ఛామి త్వాం ధర్మ సమ్మూఢ చేత యశ్రేయ నిశ్చితాం బ్రూహి తన్మే శిష్యస్తే అహం షాదిమాం త్వాం ప్రపన్నం. సో అప్పుడు భగవద్గీత యాక్చువల్ స్టార్ట్ అవుతుంది.
యాక్చువల్ స్టార్ట్ అవుతుంది అంటే అర్జునుడు కృష్ణుడు ఆశ్రయం కోరుతున్నారు. అది 2వ అధ్యాయంలో మేము రేపు చూస్తాం. సో మనము కూడా ఈ జీవనంలో మనది ఎంతో గందరగోళము ఎంతో ఉండొచ్చు మంది. అయితే మనము కృష్ణుడు ఆశ్రయం తీసుకునాలి. ఈ కృష్ణుడు పలికిండే ఈ భగవద్గీత ఆశ్రయం తీసుకునాలి. కృష్ణుడు ప్రతినిధి ఉండే ఆచార్యుల మార్గదర్శనం తీసుకునాలి. దీని ద్వారా ఎలా ఇప్పుడు అర్జునుడు ఈ గందరగోళం నుంచి బయట వస్తారు. అర్జునుడు కన్ఫ్యూజన్ ఉంది. అయితే గీత విన్నాక కరిష్యే వచనం తవ, భగవంతునికి చెప్పేది కృష్ణ నువ్వు చెప్పిన మాట నేను చేస్తాను. నా ధర్మం ఏమి, నేను యుద్ధం చేయాలి, క్షత్రియ ధర్మం, రాజు ధర్మం నేను చేస్తాను. సో మనము కూడా ఈ భగవద్గీతని ఆశ్రయించితే, శ్రీకృష్ణుడు భగవంతుడ మాటలు మనం పాలించితే డెఫినెట్గా మనకు కూడా ఈ యావది కన్ఫ్యూజన్ ఉండదు. మనం చేసే మన కర్తవ్యాలు మనం చాలా చక్కగా చాలా ఒక ఉత్సాహంతో మనం చేస్తాం. తర్వాత ప్రతి ఒక్క కార్యంలో ఒక అడుగులను మనకి ఒక డైరెక్షన్ దొరుకుతుంది. లేకుంటే జీవనంలో ప్రతి ఒక్క అడుగుకి కన్ఫ్యూజన్, ఎలా చేస్తున్నాం, ఏం చేస్తున్నాం అని. ఇది వెన్ టు డూ, వాట్ టు డూ, హౌ టు డూ, ప్రతి ఒక్కరికి ఇది తెలియదు. ఇది భౌతిక జగత్తు అంటే. అయితే మనం ఎల్లప్పుడూ భగవంతుడి ఆశ్రయంలో ఉంటే మనకి ఆ ఒక మార్గదర్శనము ఖండితంగా దొరుకుతుంది. సో ఈ భగవద్గీత అనేది ఎప్పుడు మేము చదవచ్చు, ఎప్పుడు కూడా వినొచ్చు. అది వినే ద్వారా మనకి ఎప్పుడు మనకి త్వరనే మనకి భగవంతుడి మార్గదర్శనము, మనకి ఆశ్రయము, రక్షణము దొరుకుతుంది. సో ఈ అధ్యాయం సారాంశం ఫస్ట్ శ్లోకాలో ధృతరాష్ట్ర విచారణ, కిమ్ అకుర్వత, ఏం చేస్తున్నారు నా పుత్రుడు, నా సోదర పుత్రుడు. సో తర్వాత 2-11 శ్లోకాల దుర్యోధనుడి భయం వ్యక్తం అవుతుంది. వాళ్ళు తన గురు ఆచార్యులు ద్రోణాచార్య దగ్గర వైపు వెళ్ళి వాళ్ళు పలికే మాటలు ఆమెట్గా వాళ్ళు కంపేర్ చేసేది, నా స్ట్రెంగ్త్స్ ఏమి, వాళ్ళ స్ట్రెంగ్త్స్ ఏమి అని. 3వది శంఖములను పూరించేది. మొదటగా భీష్మ పితామహులు, తర్వాత కౌరవులు, తర్వాత కృష్ణార్జునులు, తర్వాత అంత పాండుపుత్రులు వాళ్ళంతా చేసేది. 4గా అర్జునుడి పరిశీలన. అర్జునుడు ఏమి కృష్ణుడికి చెప్తుండే, 2 యుద్ధ మధ్య స్థాపించు నా రథము అని. తర్వాత అర్జునుడు పోరాడడానికి కారణాలు, నేను యారు పోరాడలే అని దానికి కారణాలు చెప్పేది. సో ఈ అధ్యాయం 1వ అధ్యాయం అర్జున విషాద యోగ సమాప్తం. జీవితంలో మనకు ఎటువంటి సందేహం కలిగిన ప్రామాణికమైన గురువుని మరియు భగవద్గీతను ఆశ్రయించాలి. హరే కృష్ణ. అందరి భక్తులకి ధన్యవాదము. ఏదైనా ప్రశ్నలు ఉంటే, ఇంకేమైనా క్లారిఫికేషన్స్ ఉంటే, కమెంట్స్ ఉంటే మీరు హ్యాండ్స్ రైజ్ చేయండి, లేకుంటే చాట్ బాక్స్ తోనే పెట్టొచ్చు మీరు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. మీకేమన్నా డౌట్స్ ఉంటే హ్యాండ్ రైజ్ చేయండి, ప్రభుజీ ఆన్సర్ ఇస్తారు. తర్వాత ప్రతిరోజు మీకు క్విజ్ ఉంటుంది. సో క్విజ్ నిన్న కూడా మీకు ఆ 0 డే ప్రోగ్రామ్ లో ఎక్స్ప్లెయిన్ చేశారనుకుంటాను. చేశారా? అది ఎలా ఎక్కడ ఆన్సర్ చేయాలి అనేది మన ఎవరికైనా తెలుసా? మన కోహోస్ట్ అడ్మిన్స్ నేను అటెండ్ చేశారా మాతాజీ? 9 o'clock ఒకటి మీటింగ్ ఏమో ఉండే, అది అటెండ్ చేసాం ప్రభుజీ. చేశారా మాతాజీ? ఎక్స్ప్లెయిన్ చేస్తారంటే ఎక్స్ప్లెయిన్ చేయండి మాతాజీ. ఒకసారి మళ్ళీ సాంస్కృత మాతాజీ క్లాస్ కి వచ్చి చెప్తాను. మరి ఇప్పుడు రాలేదు ఆవిడ, అంటే క్లియర్ గా రాలేదు నాకు నెట్ ప్రాబ్లం వల్ల. మళ్ళీ క్లాస్ కి వచ్చి చెప్తాను అన్నారు, రాలేదు ఆవిడ. ఓకే ఓకే, రేపు ఎక్స్ప్లెయిన్ చేస్తారు. రేపు చేస్తారు అనుకుంటాను. అది మన వెబ్సైట్ ఇచ్చినే ఈ టైం వాళ్ళు లింక్ చేశారు. వెనకాలి అది గూగుల్ షీట్స్ ఏమో చేస్తుంటారు. ఇప్పుడు వెబ్సైట్ ద్వారానే కోర్సెస్ ఇస్కాన్ అక్కడ వెళ్తే మీరు ఫస్ట్ గా మీరు ఒక పాస్వర్డ్ జనరేట్ చేసుకుంటే ఈమెయిల్ పెట్టి, తర్వాత ఎవ్రీ టైం మీరు అక్కడే ఆ వెబ్సైట్ లోనే ఆన్సర్ చేయొచ్చు. పోస్ట్ చేయండి. ప్రభుజీ మాతాజీ వాళ్ళు చెప్పినప్పుడు చూశాను, కానీ నాకైతే రాలేదు. ఎన్రోల్ చేసుకున్నా ఉంటాను. ఓకే, సాంస్కృత మాతాజీ ఏమన్నారంటే ఒకసారి నేను చూస్తాను, అప్పుడు చెప్తానండి అని చెప్పాను. ఓకే, మీరు ఈ రోజు పోస్ట్ చేయండి వాట్సాప్ గ్రూప్ లో, తర్వాత రేపు రోజు ఒకసారి ఎక్స్ప్లెయిన్ చేస్తే బెటర్. ఓకే ప్రభుజీ. అది వీడియో అది పెడతా అన్నారు మాతాజీ, అప్పుడు గ్రూప్ లో పెట్టమంటారా ప్రభుజీ? అది పెట్టండి పెట్టండి. ఓకే ఓకే ప్రభుజీ. తర్వాత రేపు ఒకసారి టైం ఎక్స్ప్లెయిన్ చేస్తే బెటర్ అందరికి. అలాగే ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఎవరికి డౌట్స్ ఏం లేవనుకుంటున్నాను.